阿宇呢个角色喺佢童年嘅时候，系完全活喺自己嘅世界里边，而且呢个世界根本都唔系属于佢嘅，因为所有一切都系佢爹哋帮佢设计。你今日嘅计划注定失败。我觉得阿宇最可怜嘅地方系佢根本唔知道佢所做嘅一切都系错。其实佢系一个好单纯嘅女仔。他只不过想要一个他自己心爱的人和他在一起过一些很简单的生活。你永远都是我最小的细佬。一个没有血缘关系的一个姐弟，但不过阿浪对于他的爱呢又有些扭曲，也有一些诡异。是对他来说是一个情欲来说一个最大的成就，最大的占有。因为我演这个角色他的占有欲很强的。他觉得如果最后我连他的身心我都可以占有到的时候，佢呢個人格會更加完整。我同你一樣，從來都冇翻過學。今次喺《墮落花》入邊咧，其實我覺得都幾大突破嘅，因為我第一次要同女仔有一啲 kiss 嘅戲啦，但係又唔係 lesbian 嗰種，所以嗰個關係好微妙底下咧，係好難去形容。因為如果係真係 lesbian， 我都會知道我係真係好中意呢個女仔，變咗即係要諗好多點解呢個女仔會咁樣做呢啲嘢。